เคารพ ขอเจริญสุข เจริญปอน ญาติโยมป้อออกแม่ออกศรัทธา ตี๋นจองฮองวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา และคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ ในเมตตานุเคราะห์ของต้านเจ้าพระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยการ และทีมงานเจ้าหน้าที่ช่างเทคนิค สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย กระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม กระจายเสียงในระบบ FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง กระจายเสียงในระบบคลื่นความถี่ 97.5 เมกะเฮิรตซ์ สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง กระจายเสียงในระบบคลื่นความถี่ FM 98.75 เมกะเฮิรตซ์ สถานีวิทยุเวียงป่าเป้าเรดิโอ กระจายเสียงในระบบคลื่นความถี่ FM 90.0 เมกะเฮิรตซ์ สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง กระจายเสียงในระบบคลื่นความถี่ FM 103.50 เมกะเฮิรตซ์ สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม กระจายเสียงในระบบคลื่นความถี่ FM 106.25 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน กระจายเสียงในระบบคลื่นความถี่ 103.75 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน กระจายเสียงในระบบคลื่นความถี่ FM 91.50 เมกะเฮิรตซ์ สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน กระจายเสียงในระบบคลื่นความถี่ FM 100.75 เมกะเฮิรตซ์ สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา กระจายเสียงในระบบคลื่นความถี่ 103.50 เมกะเฮิรตซ์ สถานีวิทยุน่านฟ้าเรดิโอ อำเภอเมือง จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ 101.75 สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง เจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 88.25 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด กระจายเสียงในระบบคลื่นความถี่ FM 90.75 ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวแถมหลายตี้หลายตาง ตี้ต้านผู้อำนวยก๋าน ครูบาอาจ๋ารย์ต้านเจ้า ได้ลิงก์สัญญาณกระจายเสียง หื้อญาติโยมสาธุชนพุทธบริษัทตังหลายได้ฮับฟังอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ปะกั๋นวันนี้ อากาศยามเจ๊าก็จะสดชื่นแจ่มใสเย็นสบายสักหน่อย แต่ก็บ่เถิงกับหนาวเหน็บ ยกเว้นต๋ามฮิมเขาฮิมดอย หรือต๋ามเชิงเขาเชิงดอย ก็คงจะอากาศเย็นหน่อย ก็ดังตี้ได้กล่าวแล้วว่าสภาพอากาศก็จะแปรปรวนไปต๋ามระบบนิเวศ ระบบธรณี เนื่องจากว่าต๋อนนี้ป่าคอนกรีตจะนักกว่าป่าธรรมชาติ ก็เลยทำหื้อธรรมชาติก็เริ่มจะแปรปรวนไป ก็ดูแลสุขภาพร่างก๋ายตวยเน่อ อี่ป้ออี่แม่ ป้อออกแม่ออกศรัทธาเฮา ผ่อกวยดูแลสุขภาพ เพราะว่าอากาศมันจะนี้ก็จะมีผลต่อร่างก๋าย โดยเฉพาะโรคหวัดกา โรคตางก๋านหายใจ๋กาหมู่นี้ แล้วก็ช่วงนี้ตี้จะมาในช่วงตี้ต้นปี๋ หรือว่าหน้าหนาว นั่นก็คือฝุ่นละออง PM เพออย่างนั้นน่ะ ก็เป๋นปัญหาต่อไปแหม ระบบก๋านหายใจ๋ โดยเกิดจากหมอกควันอย่างต่างๆ เหล่านี้ ก็ด้วยความเป๋นห่วงจากตุ๊ลุงในวังเน่อ วันนี้ต้องกราบขอบพระคุณกับต้านผู้อำนวยก๋านทุกๆ สถานี และโดยเฉพาะเมตตาบารมีของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้าน ผอ. วิทยุคลื่นสีขาว เปื้อจาวประชา ตี้ได้มอบถวายเวลา อาจ๋ารย์บอกว่า โอ้ เกือบลืมละ อู้เพลินเนาะ ก็ฟังรายก๋านของต้านเจ้าจบลงไป แล้วก็เข้ามาสู่รายก๋านของตุ๊ลุงในวัง ในรายก๋านมรดกธรรมกำเมือง บางวันก็เทปรายก๋านเมื่อเจ๊าก็จะไปออกในช่วงของ 96 ต๋อนเย็นตวยพ่อง เพราะว่าอย่างตี้ต้านอาจ๋ารย์เปิ้นว่าตะเกียะ ภาระศาสนกิจของแต่ละรูปแต่ละต๋นแต่ละองค์ นักพ่องน้อยพ่อง โดยภารกิจศาสนกิจตี้จะต้องปฏิบัติ อย่างตะวาช่วงบ่าย ก็ได้เอาเทปรายก๋านไปออกแตนตี้ 96 ก็เตโจยาโมมันเก่า มีโยมโทร ตุ๊ลุง ตุ๊ลุงเอาเทปออกผิดก้า หรือว่าตุ๊ลุงเอาธรรมมาเตสน์ผิดก้า ก็บ่ได้ผิด ตะวานี้ติดศาสนกิจตี้วัดดอนชัยแม่ริม ก็เลยเป๋นเทปไปแตน วันก่อนก็นั่งรอนอนรอ ปรากฏว่าเน็ตบ่ดี เน็ตห้องส่งบ่เสถียร ก็เลยบ่ได้จัด เนี่ยมันจะเป๋นจะเยียะ ญาติโยมตังหลาย บางเตื้อก็สถานีพร้อม ผู้จัดรายก๋านบ่พร้อม เนี่ย บางเตื้อผู้จัดรายก๋านพร้อม สถานีมีปัญหา ก็เป๋นไปต๋ามสภาวธรรมเนาะ จะใดก็ต๋ามวันนี้มาปะกั๋นแล้ว ก็เดี๋ยวเฮาก้อยไปอู้กั๋นต๊ายรายก๋านเน่อ ช่วงนี้ก็มอบธรรมะหื้อญาติโยมศรัทธากั๋นเต๋มตี้เหียก่อน เพราะว่าวันนี้ยิงสัญญาณไปหลายคลื่น ตั้งแต่เมืองน่านก็มา ตั้งแต่น่าน ตั้งแต่ละปูน ลำปาง เจียงฮาย พะเยา มาจ๋นเถิงเจียงใหม่เฮานี่ ก็จะได้ฟังน้ำฟังธรรมกั๋น แล้วก็เดี๋ยวต๊ายรายก๋าน ถ้าจะเมตต๋า จะอู้จะจ๋า กึ๊ดฮอดกึ๊ดเติงหา ก็ก้อยโทรศัพท์เข้ามาหากั๋นในยามต๊ายรายก๋านเน่อ ก็มาฟังเตโจยาโม ธรรมะยอดฮิต ตี้ติดท็อป 10 อยู่ ญาติโยมศรัทธาฟังแล้วก็บ่เบื่อ ฟังแล้วก็บ่ก้าย ฟังแล้วอยากฟังอีก ฟังแล้วอยากฟังซ้ำ ก็ได้นำมาเตสน์หื้อญาติโยมตังหลายได้ฮับฟังแถม เพราะว่าเป๋นธรรมตี้นำมาใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเฮาได้ตลอด ในต๋อนตี้แล้วมาเถิงตี้เตโจกับจั๋นตา ซึ่งเป๋นผัวแก้วเมียแสง ได้ใจ๊ความพยายาม ดังตี้ป้อเศรษฐีเอาคำปันนึ่งมาจ้างหื้อผิดหัวกั๋น เตโจก็พยายามจะยุยงยุแหย่จั๋นตา เปื้อจะหื้อผิดหัวกั๋น นับตั้งแต่ไปนอนเกือกนอนกิ้งขี้หมา ขึ้นมาห่มผ้า จั๋นตาลุกกาดมา หันเข้าใส่ ทีแรกก็บ่ฮู้ว่ามีในเฮือน ไปเซาะหาในกำปะ ไปเซาะหาในเฮือน โอ้ เป๋นว่านอนกุ้มกะลุม กุ้มกะลุมก็คือคลุมโปงเนาะ ลูกหลานต้านเต้าตี้ฟังตวยอุ๊ยตวยหยังนะ อุ๊ย อุ๊ย อันกุ้มกะลุมมันคืออะหยังนี่นะ กุ้มกะลุมก็คือคลุมโปง นอนกุ้มกะลุม จั๋นตาไปเปิดใส่ สะดุ้ง โอ้ ผัวข้าเป๋นอะหยังนี่ มานอนอย่างเงี้ย อะหยังหน้าต๋ามีก้าขี้เปอะขี้โตม ไปเยียะหยังมา จั๋นตาก็ โอ้ ปี้เป๋นหยังกั๋นนี่ ตกอกตกใจ๋ แล้วก็จากนั้นก็ พ่อเตโจกึ๊ดว่า เออ กั๋วบ่ดีกับต๋นกับตั๋ว ก็เลยบอกจั๋นตา จั๋นตาก็เอาผ้าหยังมาเจ็ดขี้เปอะขี้โตม ทำความสะอาด แม้แต่ในห้องหอห้องนอน จากนั้นก็ปากั๋นไปแหม เตโจก็ใค่ทดลอง ไปในป่าในเขา ไปเซาะว่าหากิ๋น เก็บผักเก็บไม้อย่างเงี้ย แล้วก็ไปปะใส่บ่าหิน เตโจก็ว่า อันเนี้ยจ๊างมันนอนมูบ เอาไม้ขอมาหื้อกำ จั๋นตาก็บริก๋ารกู้อย่างทดสอบไป จ๋นกระทั่งไปหะน้ำในหนอง ซึ่งหนองนั้นก็ลึกก็กว้าง โด เอากระโปกมาหะ จั๋นตาก็บ่เดือดท้อ อ่ะ ผัวว่าใดก็เยียะต๋ามไป จ๋นพญานาคอินดู มอบข้าวของสัมปติแก้วแหวนเงินคำหื้อ จ๋นบัดนี้ตึงสองก็ว่า โอ้ เฮาก็มีเพียบพร้อมละ คำตี้ป้อเอาหื้อนั่นน่ะ มันบ่ได้ใจ๊ แล้วเฮาก็ตึงผิดบ่เถียงหัวกั๋น มันบ่เป๋นไปต๋ามกำตี้ป้อใค่ฮู้ ตึงสองก็เลยปากั๋นเอาคำปันนั่นน่ะ เอาไปคืนหื้อ มอบคืนหื้อป้อเศรษฐี ว่า โอ้ ป้อเหย บ่ได้เฮ้ย จั๋นตาเยียะจาใดมันก็ตึงบ่โขด จั๋นตาก็ว่าเตโจ ผัวข้าเจ้ามันจาใดก็ตึงบ่โขดป้อ อันคำนี่ขอเอามอบคืนหื้อป้อเหียเน่อ เพราะว่ามันบ่เป๋นไปต๋ามวัตถุประสงค์ บ่เป๋นไปต๋ามตี้ได้อู้ได้เอยกั๋น ป้อเศรษฐีก็ฮับเอามาแล้วก็มอบคืน แล้วก็อำนวยอวยปอนหื้อเตโจกับจั๋นตาอยู่ตวยกั๋น ขอหื้อมีความผาสุกเน่อ หากแม้นบุญป้อบ่มีต๋ายไป ก็ขอหื้อลูกมาจ้วยจัดก๋านศพตวย มาดูแลทรัพย์สินสลิงคารของป้อตวย ในต๋อนตี้แล้วมาเถิงตั๊ดตี้นี่ หมดไปจบไปนึ่งผูก วันนี้มาฟังเตโจ ญาโม ในผูกตี้สอง ต๋อนตี้นึ่ง ต่อจากต๋อนตี้แล้ว แล้วเดี๋ยวต๊ายรายก๋านก้อยมาอู้มาเอยกั๋น ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสัปปุริสะตังหลาย จุ่งจักฟังนิยายสืบต่อติดต๋ามบาทข้อนิยายธรรม อย่ามีใจ๋ดำก่ำเศร้า อันเป๋นหนตางเข้าสู่อบายแดนอสุรกายและเปรต ทะลงตุ๊กขเวทเวทนา บัดนี้จักเหลียวจ๋า ฮ้องเหตุสหายเพศสยาม สหายเพศญาโม และมัลลิกา ผู้มีใจ๋โมหะเกลียดกล้า ยามเมื่อนางปิ๊กมาจากกาด ส่วนญาโมต๋นผัวจิ่งโอกาสจะกล่าวหื้อนางฮู้ข่าวกำดี ว่าป้อเศรษฐีสองเฒ่าเป๋นเจ้าเก่าแห่งเฮามา ได้หันกู้แห่งเฮาตุ๊กขาลำบาก โดยอันเป๋นปากเป๋นเสียงสัตตะสำเนียงจมสะอาม จ้างผิดหาดหามเดือดบาน สองเฒ่าขี้คร้านได้ยินใคร่หื้อดักกิ๋นดักอยู่ จึงได้มาสู่เกหา เอานิกขาคำมาจ่ายจ้าง โดยกำอ้างไปหลาย ว่าจักแถมงัวควายจ๊างม้า ตั้งพื้นแผ่นผ้าครัวใบ หื้อสองเฮาอดใจ๋อดปาก เพราะอยู่ตุ๊กข์ยากกับกั๋น อย่าผิดเดือดนานเหมือนก่อน หื้อละผ่อนเบาลง จึงมอบปงทองคำไว้ หื้ออดกลั้นได้นานประมาณ 7 วัน ถ้าเอากั๋นอดบ่ได้ เงินขา คำขา ดู คำขาดวงใสก้อนนี้ อย่าดักลี้เก็บเอา จุ่งหื้อนำคืนเล่า ส่งคืนเก่าเดิมอ่อน ว่ากูนี้ใคร่สอนใคร่สั่ง หื้อลูกน้อยดีดั่งบุตตา ดั่งอยู่ตั้งอยู่ในศรัทธา ยังเจื้ออย่าอยู่เบื่อผิดเถียงกั๋นว่าอั้น ตี้นั้น นางมาริกาใค่ฮู้แน่ ว่ากั๋นมีแต๊ดั่งกำจ๋า จุ่งเอาคำอันนั้นมาหื้อดูก่อน บ่ถ้าซุกซ่อนเอาไว้คนเดียว ส่วนยาโมจึ่งจะเหลียวบอกน้องว่า อยู่ในห้องนอนนาย ขอกิ๋นข้าวงายก่อนเต๊อะน้อง ปี้จักเอาออกมาหื้อนางหั้นแลนา คะแนมว่าเฮาสองคนปี้น้อง อย่าได้ผิดเถียงทองแถมซ้ำ กั๋นฝ่ายใดเหลือล้ำ ก็หื้อฝ่ายนึ่งอดเอา แม่นกำนักเบาประหลาด จุ่งอนุญาตอภัย นางมาริกา ไม่มาดฮ้ายขนาดเหลือใจ๋ จ๋ากำไว้ฮ้องด่าว่า ห้าเหย ห้าสันดานหมา ไปอู้กับหมาปู๊นเต๊อะ คนสังง่าวเซอะอยู่ตึงวัน จักหื้อกุ้มกั๋นได้ 7 วัน บึดนึ่งว่าบ่หื้อผิดเถียงกั๋นแถมซ้ำ มาอู้กำอย่างนั้น ใผไหนจักฟังตาน เป๋นแต่มันจาดง่าว มาฮู้ข่าวได้เงินคำ ปอยมาจากกำแดกยอ เป๋นกำเจ๊นป้อมึงกา ตี้นั้นยาโมต๋นเป๋นผัวก็มีโมโหเกลียดกล้า จึงด่าตอบนางมาริกา ว่ามึงนั้นหนาง่าวเซอะ กำอู้ดีมีปะเลอะ มึงบ่จ้างอู้ใค่ เอาแต่กำในใจ๋กล้าสวก มาจ๋าอู้อวดตั๋วดี ต้านเป๋นเศรษฐีด้วยเจตนาดีอ่วงของ ใคร่หื้อปี้น้องสองราอยู่โดยกั๋นมาราบรื่น ตุ๊กเมื่อจื้นเจยบน สุขสำราญไร้หมองขี จึ่งเอาคำดีมาจ้างหื้อ บ่หื้อได้ บ่ได้ซื้อ หากปันหื้อบ่ได้ ต้านมาจ้างญิงใจ๋ บ่หื้อผิดกั๋น อดเอาไว้ 7 วันบ่ได้ ต้านเอาหื้อง่ายใจ๋ใจ๊ ตั๋วมึงบ่ได้ยินดี แม่ญิงหมองขีใจ๋ถอย จึ่งเป๋นบ่าหอยบ่าน้อย ดังนี้แหละมึงเหย ปันดั่งนางมาริกาผู้เป๋นเมีย แป๋งต๋าเพียอุพริ มันนี้ทะลิใจ๋บาป ซ้ำจ๋ากำหยาบเหลือแฮง ว่ากูนี้หัวแข็งใจ๋กล้า บ่น้อมหน้าแก่คนใด บ่ถ้ามีใผมาจ้างมากล่าวอ้างเหลือหลาย มาเตื่อมแถมงัวควายมาจ้าง กูนี้บ่อ้างเจื้อฟังมัน คนขี้คร้านได้ยินเขาผิดกั๋น ก็เอามือตึ๊ดตันสองหูข้าง บ่ถ้าเอาคำมาจ่ายจ้าง กูนี้บ่อ้างยินดี เขานี้เป๋นเศรษฐีมูลมั่ง ดังกูนี้เผียบจาดอ้าง มากิ๋นขี้กั๋นปะใส่หัน ขี้ก็บ่กั๋นบ่เลียก็ดี ยาโมและนางมาริกา สองผัวเมียเขาถมเถียผิดเถียงกั๋น ตั้งแต่เจ๊ายันเถิงควาย เข้าหงายก็บ่ได้ฮากเลือด แจ้งด่าเดือดไปมากั๋น อิดหิวก็เลิกลากั๋น ต่างคนก็ต่างหนี จะออกแอ่วไปสวกแสว บ้านตกวันออก โขงคอกใต้หนเหนือ สันนี้ก็มีแล เถิงวันลูนรุ่งเจ๊า ส่วนยาโมต๋นผัวจึงเอาคำก้าจ้างไปส่งคืนแก่เศรษฐี สองเฒ่าเล่าขานแต่เก๊าต๋ามอันมี หื้อแก่เศรษฐีสองเฒ่าได้ฮู้จุประก๋าน แล้วก็โลนลานเดินมอดไหม้ หาของอันใดจักกิ๋นก็บ่ได้ จึงแอ่วไปขอกิ๋นข้าวกับบ้านเหนือ กับบ้านเหนือเฮือนใต้มากิ๋น ใจ๋เมาเวรเดือดไหม้บั่นบ่า มานั่งเกิดในใจ๋ ว่าจักไปแอ่วหาเตโจเสียวแก้ว บัดเดี๋ยวนี้แล้ว เดี๋ยวนี้เขาอยู่ตางใด มันจักไปขอกิ๋นข้าวเหมือนดังข้ายาโมนี้เก่าจา กั๋นยาโมคะนิ่งใจ๋สันนี้แล้วก็ลงจากเฮือนไปนานสะรำ ก็พร่ำไปเถิงยังเฮือนเศรษฐี หันวิถีหนตางใหม่ หันคุ้มใหญ่หอใจ๋ ซ้ำกึ๊ดใจ๋หาเสียวว่าบัดเดี่ยว เดี๋ยวนี้อยู่ตางใด เตียวเลียบไปตางหน้า แล้วนั่งท่าอยู่ฮิมประตู๋ ต๋าเลียบเล็งดูคุ้มใหญ่ หากบ่ใจ้บ้านเตโจ สังมาใหญ่โตปูนอี้ เมื่อก่อนกี้เป๋นตูบมุงคา สัตตาผ่อไปมาถี่ถ้อย ก็หันสาวน้อยญิงลาม มีรูปงามยิ่งล้ำ ออกมาตักน้ำฮิมประตู๋บ้านเศรษฐี ยาโมจึงถามกำดีถี่ถ้อยว่านางนาอาน้อย คนงามดูลาญิงลาม ข้าขอถามสักกำเต๊อะเจ้า แต่ก่อนสหายเก่าเสียวข้า จื้อว่าหนุ่มเนาเตโจ บัดนี้ยาโม คือว่าตั๋วแห่งข้า บ่ได้หันหน้าเมินมา แต่ก่อนเขาเกยอยู่ตั๊ดตี้นี้ บัดเดี่ยว เดี๋ยวนี้ว่าป้อยไปอยู่ตางใดว่าอั้น ยามนั้นนางหนุ่มน้อยนงไว จึงผาสะไหล่ต้านตอบว่า ต๋นต้านลุกตี้ไหนตังใดมา ผ่อดูกาสาผ่อนผ้าก็ปุดขาดหลังหน้าลุยลาย ร้อยว่าเป๋นจายเจ้ายาโม อันเป๋นเสี่ยวแห่งเตโจ ต้านเจ้าขอเจิญเข้ามาสู่ปายใน เตโจเจ้าบ้านนั่งอยู่บนเฮือนปู๊นแล ยามนั้นยาโมรีบเอาตั๋วขึ้นเฮือนไป โดยมีใจ๋ผ่านย้าน ก้อยอู้จ๋าฟ้า ก้อยฟู่อู้จ๋าปากตาน มอบแมบอยู่ตันหิมจาน เมื่อก่อนนั้นก็ตุ๊กข์ผานลำบากเสมอกั๋น ตุ๊กสิ่ง บัดนี้เจ้าเตโจยิ่งกลับได้เป๋นดี มั่งมูลเป๋นเศรษฐีตุ้นเต๊า เข้าของมากเหล้าเงินทอง สัมปติก๋องก่อมวลมากนี้จา ตัสมิง ขเณ ในขณะยามนั้น เตโจเศรษฐีใหม่ สัตตาหันใส่ยาโม เสี่ยวเก่าแห่งตั๋วนั่งแมบอยู่ก๋างจาน จึงลุกมาปั่นฟั่งฟ้าว ก๋ำเอาแขนเสี่ยวจื้อว่ายาโม เข้าไปนั่งอยู่ตี้เดียวกั๋น สองสหายจื้นจมกั๋นมากนัก จึงนำอาหารอันประณีตมาเลี้ยงยาโม เอากั๋นหนัวมากนัก ยามนั้นเจ้าเตโจสหายจึงกล่าวขยายความแต่เก๊า อันต๋นได้มั่งเต๊าเป๋นดี ก๋ายเป๋นเศรษฐีบุญใหญ่ อันต๋นและเมียได้กระตำมา ได้ปาจั๋นตาเมียแก้วเข้าป่าแอ่วแสวงสอดล่าดงไพร ต๋ามดั่งต๋นไปจุแห่ง ต๋ามฮิมแอ่งน้ำวังวน กั๋นว่าเสี่ยวจักอดต๋นเหมือนดั่งข้ากับนางหนุ่มเนาจั๋นตา ไปปฏิบัติมานี้เล่า ยาโมเจ้าสหายก็จักสบายดั่งข้าแต๊แลเสี่ยวเหย ส่วนว่ายาโมฟังกำจ๋ากล่าวแห่งเสี่ยวเจ้าเตโจ ก็ยินหนัวแน่ในหัวใจ๋ หวังจักได้เป๋นเศรษฐี มั่งมูลมีมากเต๊า ยังสัมปติหลังเข้าเหลือหลาย ต๋ามดั่งเตโจสหายบอกเล่า จึงอำลาเสี่ยวเก่าสหายคำ ยกตี๋นตำกลับคืนสู่ยังตี้อยู่เฮือนต๋น รีบบอกนางต๋ามนมาริกา ภริยาแห่งต๋น หื้อได้ฮู้จุประก๋านก็มีแล ปุณณติวเส ในวันลุนรุ่งเจ๊า ยาโมก็บอกหื้อน้องเนามาริกา ว่านางจุ่งแต่งดาเข้าห่อเสบียงตังต่ออาหาร เฮาจักไปสู่ลำธารหาดน้ำ เถิงแลงค่ำจึงคืนมา จัดแต่งดาไปก่อน ก๋าและไก่ กันได้ป๋าตั๋วใหญ่ เฮาจักจัดแบ่งไว้ไปขาย โดยกำเตโจสหาย บอกแก่ข้าหื้อนางจัดดาเอาไป ตั้งมีดพร้าเตียวไก๋ป่าเดินดง กูปี้จักสะบะสะปายถงห่อเข้า มาริกาน้องเนาต๋ามไป กันอิดอ่อนในก็ยังอยู่หั้น ก้อยบุบุญดันดั่งนางจันตา อดสาหะไปหาป๋าก็กัง เถิงตี๋นดอยก้อยยอบยังเอาแฮง แล้วก้อยลงงมเอาแลว่าอั้นนา ก๋านเถิงวันลูนรุ่งเจ๊า จัดแต่งดาเข้าใส่ถง ก็เอากั๋นลงเฮือนไป ใจ๊ใจ๋เข้าป่าใหญ่ดงไพร เถิงตี้ไหนเป๋นป่า ก็เอานางลาเตียวจร บุบุ่นโขขอนนอนต๋า เตียวดันป่าเถาวัลย์ เครือเขาวันเกาะหนอง หนามเกี้ยวจ่อง จะเลสะลำ หัวทิ่มต่ำโขหญ้า หนามจ่องผาปุดหุยหาย ผมสะหยายหยันโยง ตกแตกฟุ้ง ยัวปัง เหือใคร่หลั่งลงย้อย ยามนั้นนางน้อยมาริกา ก็มาเกิดโกธา กำเกียดจ๋าส้มเสียดบ่ปุนฟัง ว่า โหยหนอ ต๋ายกูต๋ายแลกา ปู่ผีห้าต๋ายผีวาย มึงเอากูมาก๋ายหยังตี้นี่ กันกูฮู้เสียอย่างอี้ กูตึงบ่ตวยมึงมา จักมาแอ่วเซาะปู๋ป๋า บ่ใจ้ก๋างต้งก๋างนา มันจักมีป๋าสังมาอยู่นี่ ตางเส้นนี้บ่ใจ้หนตางคน กูนี้อดทนบ่ได้ เอากั๋นมาบุบุ่นคุ้มไม้ เกล้าผมกูเหียลุยลาย เปื้อป๋าก่อป๋ากังนี่แหละ กันหนตางดีโล่งเป่งลึง ตั๋วกูตึงบ่ว่าสัง เหือใค่ปุปังหนาวซ้ำ มาจ่องหลังจ่องก้นเมื่อใด มันจักป๊นหนตางผีห้าต๋าวาย ขอเสือมาขบต๋ายหัวหื้อต๋ายปู่ห้ายาโมผีบ้า มึงสังบ่ตอบต้ากำกู มึงสังมาดักอยู่คนเดียว นางมาริกาก้มเกี่ยวเกียจกล้า เกลียดกล้าฮ้องเอิ้นด่ายาโม มันโกธานักล้ำก๋างป่ากำคนเดียว กันป๊นดงเขียวป่าใหญ่ ก็ไปปะใส่ฝูงไก่หลวงหลาย ตังงัวควายม้าจ๊างแอ่วสอดลาเป๋นหมู่ เห่าเอากั๋นอยู่ก๋างไพร ส่วนยาโม มีใจ๋จื้นสู่ฮ้อง จิ่งฮ้องอู้เมียมัน ว่าสัตว์หลายพันมวลมาก ฝูงนี้หากเป๋นของเฮา ฝูงสัตว์ฝูงนี้มัวเมามาอยู่ป่า แอ่วสอดลากิ๋นไก่ มาริกานางจุ่งไปไล่ตอน หื้อไปค่อนอยู่เฮือนเฮาแด่เต๊อะน้องเหย นิติตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุเตโจยาโม ผูกถ้วนตี้สอง ต๋อนตี้นึ่ง ก็บังคมสมเด็จเสด็จ สาธุชนญาติโยมตังหลาย ได้ติดต๋ามฮับฟังเตโจยาโม ซึ่งเป๋นพระธรรมเตสนาตี้มีสาระคติข้อคิดเปรียบเทียบในด้านก๋านของบ้านของเฮือน วันนี้ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อได้ฮับฟังกั๋นก็จบไปแหมต๋อนนึ่ง เรื่องราวในต๋อนนี้ หลังจากตี้เตโจกับจั๋นตา กู้ศรีภริยา ผัวแก้วเมียแสงเปิ้นได้สุขสำราญบ้านใจ๋ ย้อนกล่าวเถิงยาโมกับมาริกา ยาโมก็ได้บอกกล่าวเรื่องราวตี้ป้อเศรษฐีเอาคำมาจ้าง บ่หื้อผิด บ่หื้อเถียงหัวกั๋น โดยบอกหื้อมาริกา หลังจากตี้มาริกาลุกกาดมา โอ้ แตนตี้นางจะยินดีตี้ขา ปะโธ่ ซ้ำไปยั่วอารมณ์ขึ้นแหม มาริกาว่า มันจะไปมีใผง่าว เอาคำมาจ้างเปิ้นเหรอ จ่มต่างๆ นานา สะปะสะปัน ด่ากับผัว ผัวได้กำ เมียได้เป๋นร้อย ด้วยความอดทน ยาโมก็อดพ่อง เมื่ออดบ่ได้ก็ใส่หัวกั๋นไปพ่อง เป๋นห่า เป๋นห่า อันเนี้ย ผัวเผตเมียผี อยู่ตวยกั๋นจะเป๋นจาเอี้ย โอ้ เถียงผิดเถียงหัวกั๋นบ่ได้อย่างไรแฮง ยาโมก็กึ๊ดจะได้ เออ ถ้าอยู่ลอแลหน้ากั๋นจาเอี้ย มันตึงบ่จบบ่หยางสักเตื้อเฮ้ย ก็เลยกึ๊ดจะได้ใค่ไปแอ่วหาอันเตโจ ยาโมก็เลยลงเฮือนไป ไปแอ่วบ้านเตโจ ไปแอ่วบ้านเตโจ ไปหันบ้านใหญ่บ้านหลวงของเปิ้น กึ๊ดจะ เอ๊ะ จะแม่นบ้านเตโจเสี่ยวเฮาบ่าจ๊านี่ แต่ก่อนก็ฐานะปอๆ กั๋นนี่ อยู่ตูบมุงคาปอๆ กั๋น บ่าเดี่ยวยังเป๋นคฤหาสน์หลังบะเละบะเล่น นั่งอยู่ต๋ามฮั้วต๋ามหยังผ่อ หันแม่ญิงคนใจ๊ของอันเตโจ เปิ้นก่ำลังไปตักน้ำ ก็เลยฮ้อง อี่น้อยเหย อี่น้อยเหย อันนี้จั้งแม่นบ้านอันป้อเสี่ยวเตโจก่อนี่จ๊า อันอี่น้อยคนน้อย คนงานก็บอก โอ้ แม่นแล้วลอ ปู๊น ป้อเสี่ยว หรือว่าอันป้อเศรษฐี เปิ้นอยู่บนบ้านปู๊นโล ยาโมก็พอได้ฮู้จาอี้ก็ก้อยๆ ขออนุญาตเข้าไป ขณะนั้นเตโจเปิ้นก็นั่งสบายของเปิ้นนะ ยาโมไป ไปสัตต๋าใส่หันกั๋น โอ้ เตโจก็ฟั่งไป โอ้ อันนั้นมันยาโมเสี่ยวเฮานี่ ก็ปากั๋นขึ้นไปนั่งเสมอกั๋น แล้วก็อู้จ๋ากั๋น เล่ากั๋น เรื่องความหลังอะหยังหมู่นี้เนาะ ต๋ามตี้มันเกยๆ เมินๆ ปะกั๋น ก็เล่ากั๋นไปเล่ากั๋นมา แล้วก็บอกว่า โอ้ ข้านี่ก็ตุ๊กข์ก็ยาก เหมือนกับเสี่ยว อย่างเสี่ยวกับข้า มันเฮากู้กั๋นมาโล มันตึงฮู้ แต่บ่าเดี่ยวนี้ข้าสบายละ เพราะข้าก็เล่าเรื่องต่างๆ นานาหื้อฟัง เป๋นจาอี้ จาอี้ จาอี้ ปาเมียไปเซาะล่า ไปเซาะของป่าของเขา ไปปะอะหยังพ่อง ถ้าสูใค่ร่ำใค่รวย ก็ลองเอาไปปฏิบัติกั๋นเน่อ ลองเอาไปใจ๊ลอ ลองจวนมาริกาศรีภรรยาเมียฮักสูโล ลองเอาไป เตื้อมันจะได้เหมือนข้าอี้บ่ฮู้ เนี่ย ก่ำลังบอก ก่ำลังเล่าหื้ออันยาโม ยาโมจะเอาไปใจ๊ จะได้ผลบ่ได้ผลกา ก็ก้อยติดต๋ามฟังในต๋อนต่อไปเน่อ วันนี้ก็ขอปลงวางไว้แต่เพียงเต้าอี้ในเรื่องของเตโจ ยาโม นิยายธรรม ตี้เป๋นข้อคิดเตื๋อนจิตเตื๋อนใจ๋ญาติโยมศรัทธา ในวันนี้ปลงวางไว้แต่เพียงเต้าอี้ก่อนเนาะ ก็ก่อนตี้เฮาจะได้อู้ได้จ๋ากั๋นปะสาหน้าไมค์ ก็ขออนุโมทนาบุญกับญาติโยมศรัทธาเน่อ อย่างตี้ต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ตี้ได้นำปาสายบุญศรัทธาเฮาไปฮ่วมกั๋นสร้างมหากุศล ตี้วัดดอนจั่น เวียงกาหลง เวียงป่าเป้า ก็เสร็จไป ตุ๊ลุงก็ดังตี้ได้บอกไปเน่อ ติดศาสนกิจ บ่ได้ไปฮ่วมกิ๋นฮ่วมตานตวยเปิ้น แต่ติดต๋ามผ่อตางเฟซบุ๊กเฟซไลฟ์ของวัดฝายหิน แล้วก็ได้หันตี้ต้านเจ้าพระครูเปิ้นเอาลงก็ โอ้ คลื่นมหาชน ก็เป๋นตี้ละเมาเอาใจ๋ เป๋นตี้ปลื้มอกปลื้มใจ๋ โดยเฉพาะถ้าพุทธศาสนิกชนเฮาจ้วยกั๋นร่วมแรงร่วมใจ๋กั๋นทำนุบำรุงพระพุทธศาสนาจาอี้ ก็นับว่าพุทธศาสนาเฮาก็จะเจริญก้านกุ่งรุ่งเรืองกั๋นไป ก็เป๋นก๋านสร้างทานบารมี ศีลบารมี เนกขัมมบารมี อย่างตี้อาจ๋ารย์พระครูเปิ้นว่าเน่อ ก็ตุ๊ลุงก็อนุโมทนาบุญขอบคุณตวย ตี้ทุกท่านได้ไปร่วมงาน แล้วก็วันนี้ตี้หอคำหลวงพืชสวนโลก วันนี้เปิ้นก็จะมีพิธีมุทิตาสักการะต่อพระนิสิต ลูกหลานต้านเต้า ตุ๊เจ้าพระนาย ตุ๊ลูกพระเฮาตี้ได้จบ ตี้จะจบก๋านศึกษาปริญญาตรี หรือบางท่านก็โท หรือบางท่านก็เอกนะ ต๋ามวุฒิการศึกษา วันนี้เปิ้นจะมีพิธีซ้อมรับปริญญามุทิตาตี้หอคำหลวง แล้วก็จะมีพิธีมอบประกาศเกียรติคุณ มอบโล่เกียรติคุณ เชิดชูตึงผู้มีอุปการะคุณต่อมหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย ตลอดจ๋นศิษย์เก่าตี้ปฏิบัติหน้าตี้นำจื้อเสียงมาสู่มหาลัย วันนี้เปิ้นจะมีพิธีตี้หอคำหลวงตั้งแต่ภาคเจ๊าไป ก็ตางรายการก็ลวดมุทิตาสักการะต่อพระนิสิตทุกรูป ผู้ตี้มีคุณูปการกับมหาวิทยาลัยตวย ญาติโยมใผจะไปฮ่วมแสดงความยินดีกับตุ๊ลูกพระหลานก็ไปเน่อ ตี้อะหยังก็ หอคำหลวง ตี้หอคำหลวงพืชสวนโลก วันนี้ตุ๊ลุงก็ได้มีโอกาส ตางมหาวิทยาลัยเปิ้นมอบโล่ โล่ศิษย์เก่าดีเด่น สุมาเด้อเนาะ เตศน์ไปเตศน์ไป เสียงกระแอมกระไอสดไป สุมาไปตวย ก็ได้รับเมตต๋าครูบาอาจ๋ารย์เปิ้นหันคุณงามความดี ได้มอบโล่เชิดชูเกียรติศิษย์เก่าดีเด่น ของมหาวิทยาลัยสงฆ์ ก็บื้นก็จะได้ไปฮับ ใผจะไปฮ่วมมุทิตาก็ไปปะกั๋นปู้นเน่อ บึดตี้พืชสวนโลก บึดนี่หลายเน่อ ผ่อหาคนเดียวเน่อ เพราะมันจะเหลืองฮะ เหลืองห้ามหมด เปิ้นหื้อใส่สีเหลือง เหลืองเหมือนเดียวกั๋นหมด ใผจะไปก็ไป แล้วก็วกขึ้นมาเถิงงานของวัดวังสิงห์คำตี้จะมีขึ้นเน่อ ในวันตี้ 31 ธันวาคม เป๋นวันส่งต๊ายปี๋เก่าต้อนรับปี๋ใหม่ ใก้กั๋นเน่อ ปี๋นี้ญาติโยม วันตี้ 29 เดือน 4 เป็ง 30 31 วันตี้ 1 สองสามวันก็จะได้ใส่บาตรกั๋นละ วันตี้ 29 เปิ้นเผาหลัวหิงพระเจ้า ใส่บาตรญาติปก วันตี้ 1 ทำบุญตักบาตรขึ้นต้นปี๋ใหม่หั้นมะ ก็ไปใส่บุญทำบุญกั๋นต๋ามปกติของเฮาเน่อ ในก๋านนี้วันตี้ 31 ส่งต๊ายปี๋เก่า ดังตี้ตุ๊ลุงได้แจ้งไป ก็จะมีพิธีเสกซ่อมย้อมยก พิธีพุทธาภิเษก สารูปของหลวงป้อพระเจ้าสิงห์คำ พระพุทธรูปทองคำตี้ได้หล่อกั๋นไป ก็จะได้ประกอบพิธีเสกซ่อมย้อมยก พร้อมกับตี้เฮาได้ปิดคำพระเจ้าในวิหารตึงหมด ก็จะได้ลวดประกอบพิธีตั้งแต่หัวค่ำ ก็จะได้ไหว้พระนบธรรมเสร็จ พระเจ้าพระสงฆ์จะได้สูตรมนต์ตัน พระเถราจารย์ก็จะนั่งปรกอธิษฐานจิต จากนั้นก็จะมีก๋านเตสน์ธรรม เตสน์ธรรมปฐมสมโภชพุทธาภิเษกธรรมจักรต๋ามแบบเบ้าโบราณ ไปจ๋นไปเรื่อยๆ มีก๋านกวนข้าวติ๊บ ช่วงเจ๊าก่อนรุ่งอรุณก็จะมีก๋านเบิกเนตรพระเจ้าทองคำ แล้วก็ถวายข้าวมธุปายาส อันนี้เป๋นก๋ำหนดก๋านคร่าวๆ เน่อ ในวันตี้ 31 จ๋นเถิงวันตี้ 1 เฮาจะลวดสวดมนต์ข้ามปี๋ ลวดทำบุญปี๋ใหม่ตวย ก็ขอน้อมเอิ้นเจิญจวนญาติโยมศรัทธาเน่อ ต้านผู้ใดว่างเว้นก็มาฮ่วมโมทนาบุญ ฮ่วมบุญกุศลตวยกั๋น จะมานอนนี่ก็ได้เน่อ ตี้นอนก็มีปะเลอะ ใผจะมานอนก็แจ้ง จะได้จัดได้เตรียมตี้นอนหมอนมุ้งไว้ ต๋อนนี้ก็ตี้แน่นอนก็ตังปี้น้องตังดอยซิว ปี้หนานจรัญก็จะมากั๋นหลาย ก็อนุโมทนาบุญขอบคุณตวย พร้อมกั๋นนั้นกิ๋นข้าวน้ำจ๋ำข้าวงายวันตี้ 1 แล้ว เฮาก็จะได้มีพิธีตอดผ้าป่า ก๋องเงิน ก๋องทอง ก๋องเพชร เปื้อเป๋นก๋องทุนในก๋านก่อสร้างกุฏิสงฆ์โฮงหลวงของวัด ดังตี้ตุ๊ลุงได้เจิญจวนศรัทธานาบุญเฮาได้ร่วมกั๋นมา ก็ขออนุโมทนาขอบคุณตวยเน่อ ก็ตะวานี้ก็มีญาติโยมศรัทธามา แต่บ่เจอตุ๊ลุงไปงาน ก็มีโยมชาตรี โยมวัลภา พูลสุภา บ้านเมืองห้า อันนี้เปิ้นมาฮ่วมแผ่นทองปิดพระเจ้า สิบตำรวจเอกอมรเทพ ติ๊บนามวัง คุณโยมชวันวิทย์ พูลสุภา เหมืองแฮ่ คุณโยมอัญชลี คำกิตติ บ้านเหมืองแฮ่ เหมืองแฮ่สันนาเม็งสันทรายเนี่ย แล้วก็มีโยมนางสาวนีรนุช มาลา คุณโยมมงคล คำกิตติ โยมสุวรรณ โยมศรีนวล อันนี้หยัง อ่านบ่ค่อยชัดเนาะ วรรณเลิศอีกอะ พร้อมครอบครัว แล้วก็มีเด็กชายธนาทิพย์ มาลา ได้ร่วมโมทนาบุญมาตวย ก็อนุโมทนาตวยเนาะ ขอบคุณกับคุณโยมเตือนใจ ทวีเดช อันนี้ได้ร่วมเป๋นเจ้าภาพสี สีตี้ทาพื้นตั๋วหนอน ต๋อนนี้โครงก๋านตี้วัดมีหลายอย่าง ทำไปเรื่อยๆ อย่างตี้ท่านอาจ๋ารย์พระครูอภิวัฒน์เปิ้นว่านั่นน่ะ อยู่บ่ดาย ก็ว่าอยู่บ่ดาย เยียะหยัง เยียะไปก็ว่า เอามา บึดอันนึ่ง บึดอันนึ่ง ก็ทำไป แล้วก็บ่ได้บังคับ สุดแล้วแต่จิตเจตนาศรัทธา ขอบคุณกับโยมป้อเพชร แม่กาบแก้ว คำเปงเนาะ หลักปันสันนาเม็ง ร่วมเป๋นเจ้าภาพผ้าป่ากองเพชร นึ่งก๋อง 1,000 บาท แม่หอม ปิ่นทอง ในเมืองเจียงใหม่ อันนี้เป๋นเจ้าภาพผ้าป่ากองเพชร นึ่งก๋อง แล้วก็จองเป๋นเจ้าภาพพระพุทธรูปสิงห์คำสำริด นึ่งองค์ ขออนุโมทนาบุญตวย เอาละเนาะ เวลาเหลือน้อยเดียว อู้ไปก็เวลาไปเรื่อยๆ ก็เดี๋ยวเผื่อญาติธรรมวันนี้ลิงก์สัญญาณไปหลายคลื่น เผื่อจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุง ท่านผู้ใดจะอู้จะเอ่ยจะจ๋า สนทนาในยามเจ๊า ก็เจริญปอนเนาะ วันนี้จากน่านก็ดี จากตังจอมตอง ตังฮอด ตังใดตี้ฟังอยู่เนาะ จะฮ่วมโมทนาบุญตวยก็ได้ หรือจะอู้จะเอ่ยประสานหน้าไมค์ ก็เข้ามาได้เนาะ 0817836540 อรุณสวัสดิ์ สวัสดีกับพี่เบี้ยวว่า สาธุอนุโมทนาเน่อ ฮะ ไป อ๋อ สาธุ อนุโมทนา เจริญปอน ป้อบุญธรรม ครับ กราบไหว้สาครับ ต้านพระครู เอ้า ติด ว่า ต๋ามต้านอยู่ตลอดเน่อ สาธุ อนุโมทนา ตกวันพุธวันเสาร์เนาะ วันพุธกับวันเสาร์ ครับ ครับ ขอบคุณเน่อ ป้อบุญธรรมเน่อ ครับ ผม สาธุ ถ้ามีโอกาสถ้าไปเจียงใหม่จะแวะแอ่วหาเน่อ ได้เลย ได้เลยเน่อ ยินดีต้อนฮับ สาธุ ครับผม อนุโมทนา ขอบคุณครับโยมป้อบุญธรรม สังคำฟั่น เวียงป่าเป้า เนี่ยจะเอาจื้อไปเป๋นป้อหนานประเสริฐ ป้อหนานประเสริฐอยู่ตางน่าน ป้อบุญธรรมอยู่เวียงป่าเป้า เป๋นสายบุญสายธรรม โดยเฉพาะตางป้อบุญธรรมนี่ก็บอกบุญปี้น้องตางเวียงป่าเป้า เข้ามาจ้วยตางวัดก็หลายเตื้อหลายครั้งหลายท่านเน่อ ขออนุโมทนาตวยเน่อ ปี้น้องเวียงป่าเป้า หลายท่านหลายคน ได้มาโมทนาบุญกับตุ๊ลุง เจริญปอน เจ้า พระครู ฟังอยู่เน่อ จากไหนก่อ วันพุธวันเสาร์ ฟังทุกวันแล้วเน่อ สาธุ อนุโมทนา เป๋นก๋ำลังใจ๋โยมเน่อ เจริญปอน สาธุ อ้าว สายต่อไป เจริญปอน ฮัลโหล ฮัลโหล อี่แม่ นั่นโน่นนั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 ่น ได้ยินกั๋นนั่นนั่นเน่อ หรี่วิทยุเหียก่อนเนาะ หรี่วิทยุแล้วก็โทรเข้ามา เสียงมันกวนกั๋นเน่อ เข้ามาใหม่ จากน่าน อย่างฮู้ได้ยินกั๋นนั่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 น ก็เสียงตั๋วเก่าออกวิทยุเยิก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  ญาติโยมเหย บอกหลายเตื้อหลายครั้งหลายหนเนาะ ผู้เฒ่าผู้แก่ ปู่ทวดย่าทวดตังหลาย ท่านอาจ๋ารย์พระครูอภิวัฒน์ก็จั้งเดือดเหมือนกั๋นนะ เวลาจะอู้โทรศัพท์ เมตตากรุณา เอาโทรศัพท์มาแนบข้างหู แล้วก็หรี่วิทยุเน่อ จะได้อู้กั๋นฮู้เรื่อง ถ้าบ่อั้นมันสื่อสารกั๋นบ่ฮู้เรื่อง เสียงมันเยิกเยิกยากยาก เอา เจริญปอน เจ้า นมัส เจ้า อันนี้แม่ดาราหนองแปกเน่อ แม่ดาราหนองแปกเจ้า โอ้ ฟังกดไปตุ๊กเป๋นอย่างเน่อ ท่าน มันน่าบุญอยู่ ไปยากไปตุ๊ก อันนี้ใผจะมีโทรหาตุ๊ลุง กดบ่จ้างก่ะ กดจ้าง กดจ้างก่ะ มันแน่ เจ้า เออ เนาะ ดีละ โอ้ โมทนา เด้อ เตโจวาโยวันนี้นะ ว่าถูกๆ กะ เตโจยาโม บ่ใจ้เตโจวาโย วาโยนั้นมันลม เออ มันเลิศเจิดจ้า เออ จ้ะ ว่าถูกๆ เออ น่าจะ เจ้า เออ สาธุ อนุโมทนา น่าจะเป๋นก๋ำลังใจ๋หื้อเน่อ เออ เจริญปอน อ้าว เจริญปอน สายต่อไป กราบไหว้สาเจ้า ตุ๊ลุงโทรมาจากบ้านโฮ่งห้วยกานนะเจ้า เออ สาธุ ชัดเจนดี ฟังตุ๊ลุงอยู่ตลอดนะเจ้า อนุโมทนา ขอบคุณเจ้า เด้อ ก๋ำลังใจ๋เจ้า กราบไหว้สาเจ้า สาธุ จากบ้านโฮ่งห้วยกาน ฟังเป๋นก๋ำลังใจ๋ตลอด ขอขอบคุณเน่อ อ้าว สายต่อไป เวลาก็ล่วงเลยไปเรื่อยๆ ตุ๊ลุงบ่ได้ฮ้างเวลาไว้นักเน่อ ประมาณสัก 7-8 นาที เพื่อสรุปธรรม แล้วก็อู้เอ่ย ฮ้างไว้นัก ก็เดี๋ยวก็จะสิ้นเปลืองเวลาสถานีเปิ้น เพราะว่าลิงก์สัญญาณไปหลายตี้ ก็พยายามตี้จะหื้อสาระธรรมะนักๆ ส่วนกำอู้กำจ๋า ใผจะอู้ตวยก็เข้ามาเน่อ ไม่ได้จำกัดสิทธิเสรีภาพ ใผจะโทรเข้ามาก็โทร เจริญปอน ไหว้สาพระครูเจ้า ฟังอยู่เน่อ เออ อนุโมทนาเน่อ ว่าจะใดวันนี้ รายงานตั๋ว ว่าจะใดเจ้า รายงานตั๋ว ชัดเจนดี ธรรมะ ติโจนะโมนี่ เออ ก็ม่วนดีละ เออ สาธุ อนุโมทนา ฟังเปิ้นอู้หยังมันไท้บ่ม่วนแต๊เนาะ อันธรรมเตโจยาโมนี่ก็ม่วนดีเนาะ อี้หรอ ถ้าว่า โอ้ ม่วนตุ๊เจ้า ม่วนอกม่วนใจ๋ ได้สาระประโยชน์ อันก็ม่วนดีเนาะ นี่มันไท้ม่วน 20% เนาะ อันนี้อู้เล่นบ่ได้เน่อ อ้าว เจริญปอน สาธุตุ๊ลุง